బట్ నాకు నువ్వు ఇదిగో ఇప్పుడు కూడా నీ పక్కన నిల్చున్నప్పుడు లోపల ఏదో ఒక చిన్న సంతోషం. నువ్వు నన్ను అలా చూసినప్పుడు అయ్యో రక్తం సుర్రుమని ఇక్కడి నుంచి ఇక్కడ దాకా ఎక్కుతుంది. నా లైఫ్ లో నేను మొట్టమొదటిసారిగా చేసిన ఒకే మంచి పని నేను లవ్ చేయడం. కానీ నిజంగా చెప్తున్నాను, నేను ఎంత చెడ్డవాడినైనా నీ గురించి మాత్రం తప్పుగా ఊహించలేదు. నీ వంక చూడటం, నీ దగ్గరికి వచ్చి రాసుకోవడం, నీ పేరు ఇలా ప్లేతో గీక్కోవడం, ఇదే నాకు తెలిసిన లవ్. గ్రీటింగ్ కార్డ్ లో రోజా పువ్వు పెట్టి ఐ లవ్ యూ చెప్పడం నాకు తెలీదు. పర్వాలేదు, నేనెప్పుడు నన్ను నచ్చిన వాళ్ళని డిస్టర్బ్ చేయను. నీకు నా మీద లవ్ కలగకపోతే ఏంటంట? నాకంటూ ఏదైనా విలేజ్ నుంచి మామ కూతురో అత్త కూతురో దొరకదా ఏంటి? కోరుకునేది దొరకకపోతే దొరికినంత తృప్తి పడాలి. అందరికీ ఐశ్వర్య మీద ఆశే. అందుకని ఎవరు పెళ్లి చేసుకోకుండా ఉన్నారా, లేకపోతే పెళ్ళం పక్కన పడుకోకుండా ఉన్నారా? లైట్ ఆఫ్ చేస్తే అందరూ ఐశ్వర్య రాయలే.